바다새 사랑하고 있어요 시키 전주 설명 드릴 건데요 저는 투카포에서 치는 거예요 일단 전주 4마디 한번 보여드리고 첫 마디부터 천천히 설명드리도록 하겠습니다 이게 처음 4마디인데요 첫 마디부터 보면 C코드 C코드로 해서 처음이 시작이 4분 심표로 시작을 해요 그러면 거기는 근음하고 3번 이렇게 채워주고 5, 3하고 전주 개 이름을 보면 도, 레, 미, 파, 미, 레 5, 3, 도, 레, 미, 파, 미, 레 2번하고 1번 줄에서 다 멜로디가 나오죠 2번 줄 도, 레, 1번, 미, 파, 미 2번 줄에 다시 레 5, 3, 도, 레, 미, 파, 미, 레 그리고 두 번째 마디 보면 미, 레, 도 이렇게 돼요 마찬가지로 C코드에서 미, 레, 도이기 때문에 근음 5번이랑 멜로디는 1번 개방연, 미, 를 같이 쓰는 거고 5번, 1번 동시 친 다음에 여기가 16분 음표로 빨리 그 다음 레 를 바로 잡아주셔야 돼요 미래, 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 도 이렇게 그래서 미래, 도까지 여기 한 방을 쳐줘야 되기 때문에 미래, 도, 3, 2, 3, 2, 3, 2 5, 1 동시 치고 미래, 레 를 띄면 도죠 2번 줄 도, 미래, 도, 3, 2, 3, 2, 3, 2 그리고 세 번째 마디는 여기 지금 신표가 있네요 4번 신표, 거기는 마찬가지로 5, 3 5, 3 치고 멜로디가 도, 레, 미, 도 도, 레, 2번, 미, 도 그 다음에 시, 라 도를 띄워줘야 시죠 2번 줄 시, 라 나는 여기 3번 줄을 눌러주셔야 돼요 5, 3, 도, 레, 미, 도, 시, 라 그 다음에 네 번째 마디는 G7인데 솔, 솔, 바, 미 이렇게 돼요 멜로디가 그러면 솔이면 근음 6번 하고 여기 솔 3번 줄을 눌러주셔야 돼요 동시 그러니까 두 박자 길이만큼이라 네 번을 쳐줘야 돼서 6, 3 동시 치고 4, 3, 4 그리고 뒤에는 이제 신표가 하나 있어서 여기는 근음을 친 다음에 6번 근음을 치고 솔, 개방에는 3번 줄 솔, 파, 미 여기 4번 줄에 솔, 파, 미 6, 3 동시 치고 4, 3, 4, 6, 솔, 파, 미 처음 네 마디 천천히 다시 보여드릴게요 5, 3, 도, 레, 미, 파, 미, 레 2, 미, 레 도, 3, 2, 3, 2, 3, 2 5, 3, 도, 레, 미, 도, 시 다섯 번째 마디 D마이나 두 마디가 나오는데요 거기는 이제 신표로 여기도 이제 8번 신표로 시작을 하네요 거기는 이제 근음을 한번 쳐주는 거고 4번 줄 넬, 넬, 미, 파 이렇게 돼요 그러면 근음에다가 넬, 넬는 2번 줄이죠 여기 넬, 넬 미 를 쳐야 돼서 여기 검지를 띄워주고 미 그 다음에 다시 눌러서 파 3, 2, 3 쿵, 근음 치고 사 넬, 넬, 미, 파 3, 2, 3 그걸 두 마디로 치는 거예요 넬, 넬, 미, 파 3, 2, 3 그 다음에 G 코드를 잡고 여기도 이제 신표 8번 신표로 시작을 해서 마찬가지로 거기는 근음을 유 넬, 넬, 미 넬, 넬, 미 넬, 넬, 미 파, 솔 미, 레 게레미 근음 넬, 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 미 1번 미, 파, 솔 1번 줄에서 다 했죠 솔 그 다음에 미, 레 미, 레 여기는 이제 빨리 미, 레 미가 좀 짧기 때문에 미, 레 그 다음에 마지막 C코드로 넘어가는 거예요 G코드에서 근음 레, 레, 미 파, 솔 미, 레 그 다음에 마지막 C코드에서 여기도 이제 신표로 시작을 하니까 거기는 이제 근음을 치고 여기는 오, 삼 레, 미 오, 삼 레, 미 파, 미 파, 미, 레 도 이렇게 이제 노래 들어가거든요 그러면 C코드에서 오, 삼, 레 개방향 4번 레, 미, 미 그 다음에 파는 여기 4번 줄 파, 미 떼면 미죠 파, 미 그 다음에 파, 미, 레 를 쳐야 돼요 이렇게 풀링오플에서 밑으로 끌어서 파, 미 파, 미 레 다 떼면 레죠 파, 미, 레 도 그 다음에 이제 노래 시작하는 부분에 4분 심표 오, 삼 이렇게 사랑하고 있어요 그 다음에 이제 노래 들어가는 거예요 아르페이지로 해서 전주 이제 두 번 다섯 번째 마디부터 그 4마디를 천천히 연결해서 보여드릴게요 디마이너에서 4번 가사 천천히 한번 따라해보세요. 감사합니다